잘 좋게 나누어요. 10마리째! 11마리! 12마리! 13마리! 물고기 진짜 많이 잡았다. 고기를 잡으러 바다로 갈까나 고기를 잡으러 방토리야 물고기 많이 잡았어? 아니 한 마리도 못 잡았어. 배고파 죽겠는데. 방토리야 놀자. 어 잠깐만. 방토리야 나 놀다 올테니까 물고기 많이 잡고 있어. 알았어. 금방 나갈게. 다행이다. 금방 나갈게. 방토리야. 또 입에 그게 뭐야? 너 혹시 나 몰래 물고기 먹고 남은 뼈야? 응. 아니 그게 아니라. 이건 상어의 냄새. 에이 아니야. 뿡. 이건 오징어 냄새. 이건 내가 제일 좋아하는 고등어 냄새 드나. 에이 미안. 미안해. 엉터리 방토리 친구들 이제 추운 겨울이 올 거예요. 날씨가 더 추워지기 전에 집을 만드세요. 으아. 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 만들자. 벽돌을. 으아. 해가 불러서 벽돌을 집을 수가 없어. 으아. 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 집을 만들자. 하하하. 주 흐아. 하하. Clarke. 하하. 아. 하하. 아. 이게 뭐야. 아. 아. 따뜻해. 아. 아. 이게 뭐야. 아... 너무... 추워 따뜻해 이제 좀 놀아볼까? 방털이... 방털이야 너 소소 자는 거야? 방털이야 정신... 아... 차가워... 방털이가 얼어버렸네 멀어갔다 나 혼자 놀 거야 손이 꽁꽁꽁 발이 꽁꽁꽁 겨울바랍 때문에 겨울바랍 때문에 꽁꽁꽁! 꽁꽁꽁은 방털이가 제일 잘 부르는 건데 방털이야 너의 시원한 듯한 꽃방귀를 부탁해 부웅! 알았어! 뿡! 이야 당긋하다 냄새 좋지? 아 방털이를 다시 녹여야겠어 나의 수리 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 엉터리야 파라고 입은 녹았는데 다른 곳이 안 녹았어 어떡하지? 어떡하지? 내가 따뜻하게 해줄게 방터리 를 따뜻하게 마지막 뼉돌 짜잔! 완성! 방터리의 사랑으로 방터리아 놓아라 또 봤어! 이 오른쪽 발이 안 녹았어 에이 방귀 폭탄을 써봐 맞아! 녹았다! 지금부터 엉터리와 방터리의 공연을 시작하겠습니다! 과자 하나, 과자 둘, 과자 셋! 이건 내꺼! 과자 넷, 과자 다섯! 이것도 모두 내꺼! 과자 일곱, 과자 여덟, 과자 아홉! 다 내꺼! 왜 다 네꺼야! 나눠 먹지 않을꺼야! 나도 줘! 알았어! 내가 이거 과자 하나 줄게! 어?? 오, 여! 어? 어? ㅇ legislation 어? 어? 음!! 어! 아 이게 뭐야 똥이잖아 잘 됐다 그래도 다 나 같은 거 먹고 싶다